눕고 오른쪽으로 살짝만 도와주세요. 살짝 오른쪽으로 살짝 오른쪽 너무 살짝만 도와주세요. 네. 이렇게 살짝 크로스 한번 하시고 제가 조금만 도와드릴게요. 잠시만요. 요 상부 쪽으로 이렇게 좀 누를 거예요. 고개 앞으로 최대한 숙이세요. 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 호흡 한 번만 할게요. 네, 그러면 그대로 한번 일어나시고 양갈래 머리 앞으로 하시고요. 무릎을 조금만 더 구를 수 있어요. 네. 다리 살짝 벌리세요. 됐어요. 발바닥 꼭 붙이셔야 됩니다. 자, 그렇게 살짝 풀어서 목 밑으로 이렇게 한번 구부러볼래요. 이렇게 살짝 풀어도 괜찮습니다. 살짝 풀어도 괜찮아요. 이렇게 고개만 앞으로 숙이세요. 그리고 등을 최대한 구부리세요. 쭉 그대로 누우세요. 편하게 힘 빼고. 예. 네, 됐어요. 호흡 편하게 한번 하시고요.